ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 42 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވީ ދެ އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުފުޅުތަކުގަ އުޅުއްވަނީ ވެސް ދެ އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނުކުރުން، 3.1 އެޖެންޑާ އިޢުލާނުކުރުން. 5/ޚ/2025/20/ܐ. ރިޔާސަތުން އަންގާ އެންގުން. 4.1 ރައްޔިތުންގެ މަޖިލީހުގެ މިއަދުގެ މި ޖަލްސާ ތާވަލްކޮށްފަ މިވަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 45 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން ރައްޔިތުންގެ މަޖިލީހުގެ ތިން މަސައްކަތެއް ނިންމެވުމަށްޓަކާ ދައުރުން ބޭރުގަ ޖަލްސާ ބޭއްވުމަށް އެދިވަޑައިގެން، ރައްޔިތުންގެ މަޖިލީހުގެ 39 އިއްޒަތްތެރި މެމްބަރުން ސޮއިކުރައްވާ ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުއްވުމަކާ ގުޅިގެން. އެއީ، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަދި ނާއިބް ރައީސް އައްޔަންކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލައާމެދު ގޮތެއް ނިންމެވުން. ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ނާއިބް ރައީސް އައްޔަންކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލައާމެދު ގޮތެއް ނިންމެވުން. ތިނެއް، ސަރުކާރުގެ ފަރާތުން އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް ހުށަހަޅުއްވާފައިވާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާންމު ވޯޓު ނެގުމުގެ ބިލުގެ މަސައްކަތް ނިންމެވުން. މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކު މިއަދުގެ ޖަލްސާއަށް ހުށަހެޅުމަށް ކުއްލި މައްސަލައެއް ވަނީ ފޮނުއްވާފަ. އެހެން ނަމަވެސް، މި ޖަލްސާއަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 45 ވަނަ މާއްދާގެ ރާގެ ދަށުން ވަކި މަސައްކަތްތަކެއް ކުރެވުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ވަކި އަދަދަކަށް މެމްބަރުން ހުށަހަޅުއްވައިގެން ބޭއްވޭ ޖަލްސާއެއް ވީމާ، އެ ކުއްލި މައްސަލަ މިއަދުގެ ޖަލްސާއަށް ހުށަހެޅުއްވެން ނެތް ވާހަކަ ދަންނަވަން. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން 5.1، ގާނޫނު ނަންބަރު 5/2007 ދިވެހި ސިވިލް ސަރވިސް ގާނޫނުގެ 17 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަދި ނާއިބް ރައީސް އައްޔަންކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 5/2007 ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނުގެ 17 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން ސިވިލް ސަރވިސް ކޮމިޝަނަށް ރައީސް އަދި ނާއިބު ރައީސް އައްޔަން ކުރުމަށްޓަކާ އެ މާއްދާގައިވާ ގޮތުގެ މަތީން އެ ކޮމިޝަންގެ މެމްބަރުކަމަށް އައްޔަން ކުރައްވާފައިވާ ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑަށް ފެންނަ ބޭފުޅުންގެ ނަން މި ސިޓީއާއެކު ފޮނުވީމެވެ. އެކެއް، ރައީސް ކަމަށް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒް، މައްޗަންގޮޅި ސިގްމާ. ދޭއް، ނާއިބު ރައީސް ކަމަށް އަލްފާޟިލް މުޙައްމަދު ނާޞިޙް، މާފަންނު ފަލްކަންގެ. ވީމާ މަތީގައިވާ ނަންތައް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ، މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ފާސްކޮށްދެއްވާ އަންގަވައިދެއްވުން އެދެމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 15 ރަބީޢުލްއައްވަލް 1447، 7 ސެޕްޓެމްބަރު 2025، ޚާދިމުކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީން އާއްމު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 125 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ފޮނުވުން. 5.2، ގާނޫނު ނަންބަރު 6/2006 ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ 8 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ނާއިބް ރައީސް އައްޔަން ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމެވުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 6/2006 ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ 8 ވަނަ މާއްދާގެ ހާގައިވާ ގޮތުގެ މަތީން ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްއަށް ނާއިބު ރައީސް އައްޔަން ކުރުމަށްޓަކާ އެ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން އެ ކޮމިޝަންގެ މެމްބަރުކަމަށް އައްޔަން ކުރައްވާފައިވާ މާފަންނު ޕޮޕީ އަލްފާޟިލް މުޙައްމަދު ޝަފީޤް މަޙްމޫދުގެ ނަންފުޅު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ، މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން މި ނަންފުޅު ފާސްކޮށްދެއްވުން އެދި ދެންނެވީމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 18 ރަބީޢުލްއައްވަލް 1447، 10 ސެޕްޓެމްބަރު 2025، ޚާދިމުކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީން އާއްމު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 131 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީއަށް ފޮނުވުން. އާދެ، މި އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރުންގެ ސަމާލުކަމަށްޓަކާ ވާހަކައެއް ދަންނަވާލާނަން. އެއީ ރައްޔިތުންގެ މަޖިލީހުގެ މި ޖަލްސާއަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ރަސްމީ މަސައްކަތުގެ ގަޑި. އެ ގަޑީގަ އާއްމު ގޮތެއްގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މަޖިލީހަށް ވަޑައިގަންނަވާނީ ރަސްމީ ހެދުން ކޮޅުގަ. އެހެންވީމަ، ރަސްމީ ހެދުން އަޅުގަނޑު މި މާނަ ކުރަނީ އެއީ ޓައިއާ އެކީގަ ވީމަ. އެހެންނަމަވެސް، މިއަދު ބައެއް އިއްޒަތްތެރި މެމްބަރުން ޓައި ނާޅުއްވާ ވަޑައިގެން ތިއްބެވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. އެހެން ނަހައްދަވާށޭ، އަޅުގަނޑުމެންގެ މަޖިލީހުގެ އިއްޒަތާ ގަދަރާ ކަރާމާތް ހިފެހެއްޓުމަކީ އަޅުގަނޑުމެން ހުރިހާ މެމްބަރުންގެ މައްޗަށް އޮތް ލާޒިމް ކަމެކޭ. އެހެންވީމަ، ރަސްމީކޮށް މަޖިލީހުގެ ޖަލްސާތަކަށް ވަޑައިގެން ދެވުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެއީ މިހާތަނަށް ރައްޔިތުންގެ މަޖިލީހުގެ އަމަލު ކުރަމުން އައި އުސޫލު ވެސް މެ. ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަން. 7.1، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ މުގައްރިރު މާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާ އާދަމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާރު މި ދަންނަވާލަނީ ނަމްބަރު 9/2025/MMR/M20، ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ބިލް ކޮމިޓީއަށް ފޮނުވުމާ ގުޅިގެން 14 ޖުލައި 2025ގަ ބޭއްވި މި ކޮމިޓީގެ 2025 ވަނަ އަހަރުގެ 20 ވަނަ ބައްދަލުވުމުގަ އެ ބިލުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ގޮތާ ގުޅޭ ގޮތުން ކޮމިޓީގެ މެމްބަރުންގެ މެދުގަ މަޝްވަރާ ކުރެވުނު. އެގޮތުން ބިލުގެ މަސައްކަތް ކޮމިޓީން ނިންމާނެ ސުންގަޑިއަކީ 11 އޮގަސްޓު 2025 ކަމުގަ ކޮމިޓީން ނިންމި. އަދި ބިލާ ގުޅޭ ގޮތުން ޚިޔާލު ހޯދުމަށްޓަކާ ބަންޑާރަ ނާއިބުގެ އޮފީހާ، އިލެކްޝަން ކޮމިޝަނާ، ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސްގެ އިތުރަށް ސިޔާސީ ޕާޓީތަކުގެ ދަފްތަރުގައި ހިމެނޭ ސިޔާސީ ޕާޓީތަކަށް ސިޓީ ފޮނުވުނު. މީގެ އިތުރުން ބިލާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަނާ އަދި ސިޔާސީ ޕާޓީތަކާ ބައްދަލުކޮށް އެފަރާތްތަކުގެ ޚިޔާލު ލިޔުމުން ވެސް ހޯދިފައިވާކަން ފާހަގަކުރަން. އަދި ބިލާ ގުޅޭ ގޮތުން އާއްމުގެ ޚިޔާލު ހޯދުމަށް އާއްމުކޮށް ކޮށްފައިވާ އިޢުލާނުގެ މުއްދަތު 19 ޖުލައި 2025ގެ ނިޔަލަށް ހަމަވިއިރު މި ބިލަށް އާއްމުގެ ފަރާތުން ޚިޔާލު ހުށަހަޅުއްވާކަން ފާހަގަކުރަން. ކޮމިޓީ ފާސްކޮށްފައިވާ ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް މި ރިޕޯޓުގެ ޖަދުވަލު އެކެއްގައި ހިމެނިފައިވާނެ. އަދި ބިލް ދިރާސާ ކުރުމަށް ބޭއްވި ކޮމިޓީގެ ބައްދަލުވުމުގަ މެމްބަރުން ހާޒިރުވި ގޮތުގެ ތަފްސީލްތައް ޖަދުވަލު ދޭއްގައި ހިމެނިފައިވާނެ. މި ބިލާ ގުޅޭގޮތުން ކޮމިޓީގެ މެމްބަރުންގެ މެދުގައި މަޝްވަރާ ކުރުމަށްފަހު ކަމާގުޅޭ އިދާރާތަކުން ހުށަހަޅާފައިވާ ޚިޔާލުތަކަށާ އަދި ކޮމިޓީގެ ބައްދަލުވުމުގައި މެމްބަރުންގެ ފާޅުކުރެއްވި ޚިޔާލުފުޅުތަކަށް ރިޢާޔަތްކޮށް ކޮމިޓީން ބިލަށް ގެނެސްފައިވާ މައިގަނޑު ބައެއް އިސްލާހުތައް ޞަފްޙާ ނަމްބަރު ތިނަކުން އަށަކާ ދޭތެރޭގައި ހިމެނިފައިވާނެ. ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް ކޮމިޓީން ދިރާސާކުރުމަށްފަހު 14 ސެޕްޓެމްބަރ 2025ގައި ބޭއްވި 2025 ވަނަ އަހަރުގެ މި ކޮމިޓީގެ 33 ވަނަ ބައްދަލުވުމުގައި ބިލް ކޮމިޓީން ދިރާސާކޮށް އިސްލާހުކޮށްފައިވާ ގޮތަށް ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ފާސްކޮށްފައިވާތީ، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމާފައިވާ ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތިން ނިންމާދެއްވުން އެދި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދު 125 ވަނަ މާއްދާގެ ބާގެ ދަށުން މި ރިޕޯޓް ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތް ވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު، ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ އާއްމު ޚިޔާލު ހޯދުމުގެ ވޯޓާ ގުޅޭ މި ބިލު ކޮމިޓީ މަރުހަލާއިން ނިމިގެން އައިއިރު، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މި ބިލު ސިފަވަނީ ރައީސް މުއިއްޒު 2028ގެ ރިޔާސީ އިންތިހާބު ވަގަށް ނެގުމަށް ގެންގުޅޭ ޓޫލެއްގެ ގޮތުގަ. އިއްޒަތްތެރި ރައީސް، މިހެން ދަންނަވަން މި ޖެހެނީ، އިއްޒަތްތެރި ރައީސް، ހަޖަމް ކުރައްވާ، ހަޖަމް ކުރައްވާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް މިހެން މި ފާހަގަ ވަނީ މި ބިލުގަ، މި ބިލާ ގުޅިގެން އެކުލަވާލަން ޖެހޭ މައުލޫމާތު ކަރުދާހެއްގެ ވާހަކަ އެބައޮވޭ. އިއްޒަތްތެރި ރައީސް، މި ބިލުގަ މި އޮންނަނީ މިހާރު ވަރަށް ވޭގުކޮށް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. މި ގާނޫނުގެ 10 ވަނަ މާއްދާގެ ދަށުން އެކުލަވާލާ މައުލޫމާތު ކަރުދާސް އޮންނަން ވާނެ ގޮތް މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގަ ބަޔާންކުރަން ވާނެ. އިއްޒަތްތެރި ރައީސް، މި މައުލޫމާތު ކަރުދާސް އޮންނަންވީ ގޮތުގެ ތަފްސީލު އަޅުގަނޑުމެންނަށް ނޭނގި އިންތިހާބަކާ ހަމަޔަށް ދާނަމަ، އިއްޒަތްތެރި ރައީސް، އެވަގުތަކު އިލެކްޝަންސް ކޮމިޝަން އަށް ނުފޫޒު ފޯރުވަން ތިއްބެވި ބޭފުޅުންގެ އަތްމަތީގަ މި އޮންނަނީ މި މައުލޫމާތު ކަރުދާސް ތައްޔާރު ކުރުން. ކަމަކުން ލިބޭ ފައިދާގެ ވާހަކަ އެއް ޖުމްލަ، ކަމަކުން ލިބޭ ގެއްލުމުގެ ވާހަކަ 10 ޖުމްލަ. މި ބީދައިން ވެސް ރައްޔިތުންނަށް މިކަން ވިއްކާ، ރިގްޑް އިލެކްޝަންތަކެއް ބޭއްވުމުގެ ފުރުސަތު މި ބިލުން ފަހިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ބޭނުންވަނީ ހަގީގަތުގަ ވެސް، ހަގީގީ މާނާގަ ރައްޔިތުންނާ ހަމަޔަށް ގޮސް، އެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ އެ ރައްޔިތުންގެ ހިޔާލު ހޯދޭނެ ރަނގަޅު ގޮތްތައް މި ރައްޔިތުންގެ މަޖިލީހުން އެކަށައަޅާ ގާނޫނެއްގެ ސިފައިގަ ގެނައުން. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ރިޔާސީ އިންތިހާބާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު އެއްކޮށްލުމުގެ ކުޅިވަރެއް ހާޖާނެއްގެ ތެރެއިން އަނެއްކާވެސް މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މިހާރު މި ތިއްބެވީ ކަސްތަޅު އަޅުވާފަ އިއްޒަތްތެރި ރައީސް، ކަސްތަޅު އަޅުވާފަ ތިއްބެވި މެމްބަރުންތަކެއް ލައްވާ އަނެއްކާވެސް އަނެއް ގޯސް ހައްދަން އުޅޭ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. އިއްޒަތްތެރި ރައީސް، މީކީއެއް ރެފަރެންޑަމާ ގުޅޭ ބިލެއް ނޫން. މީ 2028ގެ އިންތިހާބު ރައީސް މުއިއްޒު ވަގަށް ނެންގެވުމަށް އަނެއްކާވެސް މި ރައްޔިތުންގެ މަޖިލިސް ބޭނުންކޮށްގެން ފާސްކުރުވަން އުޅޭ ޓޫލެއް. އިއްޒަތްތެރި ރައީސް، މި ބިލާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީން ދެކޮޅު. އަޅުގަނޑު ކޮމިޓީ މަރުހަލާގަވެސް މި ބިލަށް ވޯޓު ދީފައެއް ނުވާނެ. އަދި ހަމަ ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް، މި ބިލު ފާސް ވެއްޖެ ނަމަ، އިލެކްޝަންސް ކޮމިޝަނަށް އިންތިހާބުތައް ބާއްވަން މި ލިބޭ މުއްދަތު ވެސް މިއީ އެކަށީގެންވާ މުއްދަތަކަށް ވާންޖެހޭ. އިލެކްޝަންސް ކޮމިޝަނުން ކޮމިޓީއަށް ވަޑައިގެން ކޮމިޓީ މަރުހަލާގަ ތަފާތު އެކި އެކި ކޮމިޓީ މަރުހަލާގަ ވިދާޅުވެފަ ވަނީ އިއްޒަތްތެރި ރައީސް، މީކީއެއް އެކަށީގެންވާ މުއްދަތެއް ނޫނޭ. އެހެން ނަމަވެސް، މި މައުލޫމާތު ކަރުދާހަށް އެކުލަވާލާ ކެމްޕޭން ކުރުމަށް 21 ދުވަސް. އިއްޒަތްތެރި ރައީސް، މި ދައްކަނީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ތަސައްވަރު ކޮށްފަ އޮތް، މީގެ ކުރިން ދިވެހިރާއްޖޭގެ މި ނިޒާމު ބަލައިގަންނަ އެކަށައަޅާފައިވާ ގޮތް މުޅިން ބަދަލުކޮށްލާނެ ބައެއް ވޯޓުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެން ނަމަވެސް، އެ ވޯޓުތަކާ ހަމަޔަށް ދާއިރު، ރައްޔިތުންނަށް ރަނގަޅު އެޑިއުކޭޝަނެއް ދެވޭނެ، ރަނގަޅު އެވެއާނެސް ޕްރޮގްރާމްތަކެއް ހިންގޭނެ، ހަގީގީ މާނައިގަ ހިންގޭނެ މުއްދަތުތަކެއް މި ބިލުގަ ކަނޑައެޅިފަ ނެތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލާނަން، މި 2028ގެ ރިޔާސީ އިންތިހާބު ވަގަށް ނެގުމަށް 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ތިއްބެވި ބޮޓު މެމްބަރުން ލައްވާ އަނެއްކާވެސް ފާސްކުރުވާ ބޮޓު ބިލެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ބިލަކަށް މިއަދު ވާހަކަ ދައްކާއިރު، ރައްޔިތުންގެ ތެރެއިން އަތޮޅެއްގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ޝާމިލްވާ ގޮތަށް ބާއަތޮޅު ދޮންފަނުގެ ރައްޔިތުން ކަންބޮޑުވުން ފާޅުކުރަމުން އެދަނީ ދޮންފަނުގެ ރައްޔިތުންގެ ހިޔާލު ނުހޯދާ ކަންކަން ނިންމާ މައްސަލަ ބޮޑުވެފައިވާ ދަނޑިވަޅެއްގަ ހިޔާލު ހޯދުމުގެ ބިލަކަށް އަޅުގަނޑުމެން އެބަ ވާހަކަ ދައްކަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ބޭނުމަކީ ހަގީގަތުގަވެސް ރައްޔިތުންގެ ހިޔާލު ހޯދައިގެން ކަންކަން ކުރުން. ރައްޔިތުން ހިޔާލު ދީފަ އޮތީ ދޮންފަނުގެ ބިން ހިއްކަން އެ ސަރަހައްދު ހިމާޔަތް ކޮށްގެން ވެސް ބިން ހިއްކައިގެން ގޯތި ދެވޭ ގޮތަކަށް. އެ މައްސަލާގަ އަޅުގަނޑު މިއަދު ކުއްލި މައްސަލައެއް ވެސް މި މަޖިލީހަށް ހުށައެޅިން. އެހެން ނަމަވެސް ކުއްލި މައްސަލަ މިއަދު ބަލާ ނުގަތުމާ ގުޅިގެން އަޅުގަނޑަށް މި ޖެހުނީ މިއަދު މި މައުލޫގަ ވާހަކަ ދައްކާއިރު ހާއްސަކޮށް ގުޅޭ މައުލޫއެއްވީމަ ހިޔާލު ހޯދުމުގެ މައުލޫ. ރައްޔިތުން އެއްގޮތަކަށްވެސް ބޭނުމެއް ނުވޭ، ރައްޔިތުން ބުނެފައެއް ނެތް އެރަށުގެ ބިން ހިއްކަން ބޭނުން ނުވާ ކަމަށް. އަޅުގަނޑު އެރަށަށް ގޮއްސިން. އަޅުގަނޑުގެ ދާއިރާގެ ނިސްބަތްވާ ރަށަކަށް ވާތީ އެރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުންނާ އަޅުގަނޑު ބައްދަލު ކުރިން. ހުރިހާ ރައްޔިތުން އިއްޒަތްތެރި ރައީސް ދެއްވާފައިވާ ހިޔާލަކީ ބިން ހިއްކަން ޖެހޭނެ ކަމަށް. އެހެން ނަމަވެސް، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދޮންފަނު ރައްޔިތުންގެ ބޮލުގަ އެ އިލްޒާމު އަޅުވާފަ، ދޮންފަނު ރައްޔިތުންގެ އެއްވެސް ހިޔާލެއް ނެތި، ހިޔާލު ހޯދުމުގެ ނަމުގަ ހިޔާލެއް ނެތި، ކަނޑައެޅިގެން ހަގީގަތާ ހިލާފަށް ދޮންފަނު ރައްޔިތުން ވިދާޅުވި ކަމަށް ބުނެ ބިން ހިއްކަން، ބިން ނުހިއްކަން ނިންމެވި. އިއްޒަތްތެރި ރައީސް، އެ ސަރަހައްދުގެ ރައްޔިތުން އެތިބީ މުޒާހަރާގަ، އެ ސަރަހައްދުގަ ބޮޑު ޓެންޝަނެއް، ދާޚިލީ ބޮޑު ހަމަނުޖެހުމެއް ހިނގާ ހިސާބަށް ގޮއްސަ އޮތީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިފަދަ ބިލެއް މަޖިލީހަށް ހުށަހަޅައިގެން މިވަނީ ކީއް ކުރަންތޯ؟ މީ ކޮން ވާހަކައެއްތޯ؟ ކޮން ވަގުތެއްތޯ؟ މީ ރިޔާސީ ދައުރާ މަޖިލީހުގެ ދައުރު ދަންމާލަން މަޖިލީހަށް ބިލެއް ހުށަހަޅައިގެން ނުވަތަ ހިޔާލު ހޯދުމުގެ ވޯޓަކަށް އަހަން މަޖިލީހުން ފާސް ކުރަން މިއުޅެނީ ކިހިނެއް ވެގެންތޯ އިއްޒަތްތެރި ރައީސް؟ ކޮން ހާލަތެއް ގައުމަށް މެދުވެރި ވެގެންތޯ މިއުޅެނީ ދައުރު ދަންމާލަން؟ ރައްޔިތުން ވިސްނާ މި ބިލުން ވެގެންދާނެ ގޮތަކީ ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ހިޔާލު ހޯދުމުގެ ވޯޓަކަށް އަހާ، ރިޔާސީ ދައުރު އިތުރަށް ދަންމާލާނީ، ރިޔާސީ ދައުރު ދަންމާލުމަށް ގަސްތުގަ ރޭވިގެން ހިންގާ ކަމެއް މީ. މިކަމަށް ދިވެހި ރައްޔިތުން ފުރުސަތު ދީގެން ނުވާނެ. އަޅުގަނޑުމެން މި ބިލު އަދި މިގޮތަށް ފާސް ކުރި ކަމުގަ ވިޔަސް ތިޔަ ނަގާ ހިޔާލު ހޯދުމުގެ ވޯޓުން ފެއިލް ކޮށްލާނަން. އަދި އަޅުގަނޑުމެން އެ ފުރުސަތެއް މި ރާއްޖޭގަ ރިޔާސީ ދައުރު ރަސްކަމެއް ގާއިމު ކުރާކަށް ފުރުސަތެއް އިއްޒަތްތެރި ރައީސް ނުދޭނަން. ރައްޔިތުންގެ ހިޔާލެއް ކިޔައިގެން އޮޅުވާލައިގެން ރައްޔިތުންގެ މުޅި ހިޔާލާ ދެކޮޅަށް ގައުމު ހިންގާ މަންޒަރު އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. ރަށެއްގެ ރައްޔިތުން އެތިބީ ކަންބޮޑުވެގެން ރޯމާ ދުވާލު ހަތަރުދަމު ރޭގަނޑާ އެއްކޮށް މުޒާހަރާގަ. އެހެން ނަމަވެސް މި ސަރުކާރަށް އިވޭތަން ހަމަ ކަހާތަން ހިރުވާ ވެސް ނުލާ، އަޅާ ވެސް ނުލާ އެ ތިއްބަވަނީ. މި ލެވެލަށް ގައުމެއްގެ ހާލަތު ދިޔާމަ އިއްޒަތްތެރި ރައީސް، މީ ކަންބޮޑުވުން ހުރި ކަމެއް. މިކަމާ ދެކޮޅަށް ރައްޔިތުން އިހުތިޖާޖު ކުރަން އަޅުގަނޑު ގޮވާލަން. ދޮންފަނު ރައްޔިތުންގެ އިހުތިޖާޖުގަ ބާ އަތޮޅުގެ ހުރިހާ ރައްޔިތުން ބައިވެރިވެ، ދޮންފަނު ރައްޔިތުންނާ އެއްކޮށް އެ މަސައްކަތުގަ ބައިވެރިވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިހާރު އަޅުމެން މި ބަހުސް ކުރަމުން މިދަނީ ރައްޔިތުން މަޖިލީހަށް ސަރުކާރު ފަރާތުން ހުށަހަޅާފައިވާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓް ނެގުމުގެ ބިލް ކޮމިޓީން ދިރާސާކޮށް ނިންމުމަށްފަހު މި މަޖިލީހަށް މި ހުށަހެޅި ރިޕޯޓާ ބެހޭގޮތުން އަޅުމެން ބަހުސް ކުރަމުން މިދަނީ. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ ހަގީގަތުގަ މި މަޖިލީހުގަ ވަރަށް ފުޅާ ދާއިރާގެ ބަހުސް ކުރެވި، މި މަޖިލީހުގެ ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން މި ބިލަށް ވަރަށް ބޮޑަށް ތާއީދުކޮށް، ވާހަކަފުޅު ދައްކަވާ، ކޮމިޓީއަށް ފޮނުވާލާފައިވާ ބިލެއް. ދެންމެގަ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް ފާހަގަ ކުރައްވައިފި، މި ބިލުގެ މުހިއްމުކަން ވަރަށް ތަފްސީލުކޮށް ހާމަކޮށްދެއްވައިފި. މި ބިލު ބޭނުން މި ވަނީ ހަގީގަތުގަ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަކުރި ގޮތަށް ރައްޔިތުންގެ ޚިޔާލު ވީހާވެސް ފުޅާ ދާއިރާގެ ކަންކަމުގަ ހޯދުމަށްޓަކާ. އެހެންވެ ރައީސުލްޖުމްހޫރިއްޔާ މި ބިލް، ސަރުކާރުގެ ފަރާތުން މި ބިލް މިތަނަށް މި ހުށަހަޅުއްވާފަ މިވަނީ. މި އަޅުމެންގެ މިހާރު މި އަމަލުކުރަމުން މިދާ ޤާނޫނު އަސާސީ އަޅުން ދަންނަވާނީ 2008 ވަނަ އަހަރު ފާސް ވުމާ އެއްކޮށް އަންނަން ޖެހޭ ޤާނޫނެކޭ މީ. މި ޤާނޫނު އުފަން ވެފައި އޮންނަން ޖެހޭނެ. އެ ޤާނޫނު އަސާސީގަ ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފައި އެބައޮތް ރައްޔިތުންގެ ކަންކަމުގަ، ރައްޔިތުންގެ އާއްމު ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓް ނެގޭނެ ހާލަތްތައް. އެއާ ވިދިގެން މި ބިލުގަ، މިހާރު މި ބިލުގަ މިއޮތީ އެކަންކަމުގެ ތަފްސީލުކޮށް އުސޫލުތަކާ ހަމަތައް ބަޔާންކޮށްދީފަ. މި މަޖިލީހުގަ ކިތަންމެ ވަރަކަށް އޮޅުވާލަން އުޅުނަސް، މި ރައްޔިތުންނަކަށް މިއަދު އޮޅުވައެއް ނުލެވޭނެ. ރައްޔިތުން މާ ހޭލުންތެރި. މި ބިލުގެ 10 ވަނަ މާއްދާއަކު ނުބުނޭ ވޯޓު ކަރުދާހުގަ ރައްޔިތުންނަށް އޮޅޭނެ ގޮތަކަށް އިލެކްޝަން ކޮމިޝަނަށްވެސް، އަދި މި މަޖިލީހަށްވެސް، އަދި ސަރުކާރަކަށްވެސް ކަމެއް ކުރެވޭނެ ވާހަކައެއް ނެތް. ގޮތެއްވެސް ނެތް. މި ބިލުގަ މިހިރީ މިހާރު އޮތްގޮތުން ރާއްޖޭގަ، ރާއްޖެ ބެހިފަ މި އޮންނަނީ އަތޮޅުތަކަކަށް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި ބިލުގަ އޮތްގޮތުން މިސާލަކަށް އައްޑޫ އަތޮޅު ރައްޔިތުން މިހާރު އައްޑޫ ސިޓީއަކީ އޭގެ ވަކިވަކި ރަށްތަކާ ވަކިވަކި ބައިތައްވެސް ހުރި ތަނެއް ސިޓީއެއް ގޮތުގަ މިއޮތީ. މިސާލަކަށް އައްޑޫ އަތޮޅު ރައްޔިތުންނަށް ފެނިވަޑައިގެންފި ކަމަށް ވަންޏާމު، ހުޅުދޫ، ހުޅުމީދޫ އެ ވަކިން އޮންނަ ރަށްތައް އެއީ ވަކި ކައުންސިލްތަކެއް އޮންނަ ގޮތަށް ނިންމިދާނެ ހެއްޔޭ؟ މިކަހަލަ، މި އާއްމުންނަށް ވީހާވެސް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދޭނެ ގޮތްތައް މި ބިލްގަ މިހިރީ. ދެން މިދިޔަ އެއްވެސް ރައީސަކަށް ކުރަން ނުކެރުނު ކަމެއް މިއޮތީ. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ބިލުގަ މިސާލަކަށް މީގެ ކުރިން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރައްވަނީ 11 ނޮވެމްބަރު. އެހެންނަމަވެސް ދިމާވި ކަމެއްގެ ސަބަބުން 2012 ވަނަ އަހަރު މި ހިނގި ކަންތައްތަކާ ގުޅިގެން މިދިޔަ ވެރިކަންތަކުގަ ހުވާ މި ކުރަނީ 17 ނޮވެމްބަރު. އަޅުގަނޑުމެން މި މަޖިލީހުން ވެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މި ބިލުގަ ހަގީގަތުގަ ބަޔާންކޮށްފަ މިވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރިއަށް އޮތްތާގަ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރާ ބޭފުޅަކު 11 ނޮވެމްބަރަށް އެ ހުވާކުރުމުގެ ކަންތައް ބަދަލުކުރުމަށާ، ރައްޔިތުން މަޖިލީހުގެ ދައުރު، މިސާލަކަށް ރިޔާސީ އިންތިޚާބާ، ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބާ، މި އިންތިޚާބުތައް އެއްކޮށްލުމަށް މި ބިލުގަ މި ޖާގަ މި ދެނީ ހަގީގަތުން. އެމަ މި ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ރިޔާސީ ދައުރު ދަންމާލާކަށް ރައީސުލްޖުމްހޫރިއްޔާ ރަސްކަމެއް ކުރާކަށެއް މި ބިލެއްގައި ނެތް އެ ވާހަކަ. އެހެންނަމަވެސް މިތާގެ އިއްޒަތްތެރި މެމްބަރުން ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މި ކިޔަނީ އަޅުގަނޑުމެން މި ސަރުކާރަށް މި އުޅެނީ ރިޔާސީ ދައުރު ދަންމާލާށޭ. ރައްޔިތުން މަޖިލީހުގެ ދައުރު ދަންމާލާށޭ. އެކަމު ރައްޔިތުން މަޖިލީހުގެ ދައުރު ހަގީގަތުގަ މި ބިލް މިއޮތްގޮތުން އަޅުގަނޑުމެން މި ފާސްކޮށްފަ މި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އިއުލާން ކުރައްވާފަ ހުރި ވާހަކަފުޅުތަކަށް ބަލާފި ކަމަށް ވަންޏާ މި ބިލް ފާސްވުމާއެކު ދެން ރައްޔިތުން މަޖިލީހުގެ އަޅުމެންގެ ދައުރު 6 މަސް ދުވަސް ކުރުވާނެ. 6 މަސް ދުވަހުގެ މުސާރަ އަޅުމެން ގުރުބާން ކޮށްލާނެ. މީ އެމްޑީޕީއަކަށް ކެރޭނެ ކަމެއް ނޫން ކުރާކަށް. ދުވަހަކުވެސް ކުރާނެ ކަމެއް ނޫން އެމީހުން. އަޅުގަނޑު މި މަޖިލީހަށް އައިރުގަ އެމްޑީޕީގެ ފަރާތުން މިތާ ބައެއް ކޮމިޓީތަކަށް ހުރި މަޖިލީހުގެ މެމްބަރުންގެ މުސާރަ 1 ލައްކަ ރުފިޔާއަށް ހަދަން ކޮމިޓީން ފާސްވެސް ކޮށްފަ ހުރި ބައެއް އެއްޗެއް. އަޅުގަނޑު ބުނީ ތި ބާއްވާށޭ އޮތްގޮތަށް. މި ވާހަކަ ދޮގެއްވެސް ނުކުރެވޭނެ ބޭފުޅުންނަކަށް. ވަގުތު އިތުރު ކުރެވޭތޯ ރައީސް؟ ރޯގާވެސް ޖެހިފަ ހުރި ދުވަހެއް މީ އިނގޭތޯ. އަޅު ދަންނަވާލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، މިތާ ކޮމިޓީ މަސައްކަތް ކުރާއިރުގަ އަޅުމެންނަށް ދާދި ފަހުން އިހަށްދުވަހު މި މަޖިލީހުން ބަޔާނެއް ވެސް ނެރެން ޖެހޭ ހިސާބަށް ކަންތައްތައް ހިނގައްޖެ. މިތާގަ ކޮމިޓީއެއްގަ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރަނިކޮށް، ކޮމިޓީތަކުގެ މަސައްކަތް މި އޮންނަނީ ކޮމިޓީއެއް ފެށުމަށް ފަހު އެ ކޮމިޓީ ސިއްރު ކުރާނެތޯ އާއްމު ކުރާނެތޯ ނިންމުމަށް ފަހު އެތަނަށް އެއްވެސް ބަޔަކަށް ވަދެވޭނީ. ނޫސްވެރިންނަށް ވެސް ވަދެވޭނީ. އެއީ މިތާ ގަވާއިދު އޮންނަ ގޮތް. އެހެންނަމަވެސް އެއްވެސް ގޮތެއް ނުނިންމަނީސް އެތާ ތިބި ނޫސްވެރިންގެ ބަޔަކު މި ވަދެގަތީ އެތަނަށް. އާއްމު ރައްޔިތުންނަށް އެކަން ވެސް އޮތީ އޮޅުވާލާފަ. އެކަމް ހަގީގަތުގަ ފަހުން އަޅުގަނޑުމެންނަށް ސާފުވީ އެ ވަދެވަޑައިގެންނެވި ނޫސްވެރިންނަށް އެ ކަމުގެ މައުލޫމާތު ރަނގަޅަށް ނުދީ އޮތީ. މިތަނުން ބަޔަކު، އެމްޑީޕީ ބަޔަކު ވިސްނާދީފަ އޮތީ ކޮންމެ ގަޑިއެއްގަސް ވަދެވޭނެ ތަނަށް. ވަދެފަ ތަޅާގަންނާށޭ އެތާ ތިބޭ މި ކޮމިޓީ މީހުން ގައިގަ. އެއީ ކުށެއް ނޫނޭ. އެކަހަލަ ނަސޭހަތް ނުދެއްވާ އެ ބޭފުޅުން. ހެޔޮ ނުވާނެ އެހެން ނަހަދާ އާއްމު ރައްޔިތުންނަށް. ހަގީގަތުގަ ވަރަށް ބޮޑު ކުށެއް އެއީ އިނގޭތޯ އެ ކުރީ. އެމަ އެކަހަލަ ނަސޭހަތް އަޅުގަނޑު މި ދަންނަވަނީ މިތާ ތިބި އެމްޑީޕީ މެމްބަރުން އެބޭފުޅުންނަށް ނުދޭށޭ. ކޮމިޓީތަކުގަ މި އަޅުގަނޑުމެން މިދަނީ ކޮމިޓީތައް ވަރަށް ބޮޑަށް އާއްމު ރައްޔިތުންނަށް ހުޅުވާލައިގެން މަސައްކަތް ކުރަމުން މިދަނީ. އެއްގޮތަކަށް ވެސް ސިއްރަކުން ނޫން. އެމަ ސިއްރު ކުރުމާ އާއްމު ކުރުމާ މިކަމުގަ ކޮމިޓީން ވަކި ގޮތެއް. ދެން ހަމަ އިރުކޮޅަކާ މިބުނަނީ ކޮމިޓީ ސިއްރު ކުރީ ގާނޫނާ ގަވާއިދާ ޚިލާފަށޭ. ކޮމިޓީއެއް ސިއްރެއް ނުކުރާނެ ގަވާއިދާ ޚިލާފަކަށެއް. އެއަށްވުރެ މާބޮޑަށް ހުޅުވާލައިގެން ކޮމިޓީތައް މި މަޖިލީހުގަ 20 ވަނަ މަޖިލީހު ކުރިއަށް މިގެންދަނީ އިއްޒަތްތެރި ރައީސް. އެމަ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ބިލުގަ ކޮމިޓީ މަރުހަލާގަ ބައެއް އިސްލާހުތައް އިއްޒަތްތެރި ރައީސް އެބަހުރި. އެއީ އިލެކްޝަން ކޮމިޝަނަށް ބައެއް ކަންކަން އެބޭފުޅުން އެދިލެއްވި ގޮތަށް މި ފުރުސަތު ދީފަ އެބަހުރި. އަނެއްބައި ކަންތައްތައް އަތޮޅުތަކުގަ ވަކި ކަންތައްތަކުގަ މި އާއްމު ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓު ނެގިދާނެ ގޮތަށް އިސްލާހު ގެނައިފަ އެބަހުރި. އެހެންމަ އަޅުގަނޑު ދަންނަވާލާނީ މީ ވަރަށް މުހިއްމު ބިލެކޭ. މި ބިލަށް އެމްޑީޕީގެ ފަރާތުން ވޯޓު މިއަދު ނުދީފި ކަމަށްވަންޏާމު އެބޭފުޅުން އެ ބުނަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ކާރިން ކޮންމެހެން ކަންކަން އަހާކަށް ނުޖެހޭ. އެހެން އެ ބުނެދެނީ. މި ބިލަށް އެއްވެސް އެމްޑީޕީ މެމްބަރަކު ވޯޓު ނުދީފި އެ މެމްބަރަކު އެ ބުނަނީ ރައްޔިތުން ކާރީގައި ރައްޔިތުންނަށް ކަންކަމުގަ ފެންނަ ނުފެންނަ ގޮތެއް އަހާކަށް ރައްޔިތުން ކާރީ ނުޖެހޭނެ. އެގޮތަށް އެ ބުނެދެނީ. އެމަ މިއަދު އެގޮތަށް ނުބުނެ އެމްޑީޕީން ރައްޔިތުންނަށް ރައްޔިތުން ކަންކަމުގަ ފެންނަ ނުފެންނަ ގޮތަށް ވޯޓު ދޭން ވާހަކައަކީ އަހަން ރައްޔިތުން ކާރީގަ އެބޭފުޅުން ތާއީދު ކުރާ ކަމަށްވަންޏާ މިއަދު މި ބިލަށް އެބޭފުޅުން ވޯޓު ދޭނެ. ނިޒާމީ މައްސަލަ ނުނެގޭނެ. އަދި ނުޖެހޭ މިތާ ނިޒާމީ މައްސަލަ ނަގާ. އެމަ އިއްޒަތްތެރި ރައީސް. ނޯ، ނޯ، އަޅުގަނޑު މި ދެންނެވީ. ދެން ހަމަ އަޅުގަނޑު އެއްޗެއް ބުނާރަ ކުރީ ދުވަހު މިތާ އުލުބާއިންދަނީ އަޅުގަނޑު ބުނި އެއްޗެއް މާނަ އޮޅުވާލޭ ވާހަކަ ދައްކާފި. ކޮން މައްސަލައެއް؟ ނިޒާމީ މައްސަލައެއް މިތާ މި ހިނގަނީ. ނިޒާމީ މައްސަލައެއް ހަނިމާދޫ ދެކުނު ދާއިރާގެ، ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ރައީސް، ވޯޓުލުމާ ބެހޭ ގޮތުން އެއްވެސް މީހަކަށް ވާހަކައެއް ނުދެއްކޭނެ. އެއީ ވޯޓުލާން ހުންނަ މެމްބަރުގެ ހައްގެއް އެއީ. މަޖިލީހުގެ ގަވާއިދު ވަރަށް ސާފުކޮށް ލިޔެފަ އޮންނާނެ. އެހެންވީމަ އެހެން ނުކުތާ މިހާރު ސާފުވެއްޖެ. މި އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ވިދާޅެއް ނުވޭ ވަކި ގޮތަކަށް ވޯޓު ދެއްވާކަށް. އިނގޭތޯ؟ ނިޒާމީ ނުކުތާއެއްކަމަށް ބަލައެއް ނުގަންނަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސް. ކިހިނެއް ހަދާ، ކިހިނެއްތޯ ރައީސް މިކަން ކުރާނީ؟ ކޮންމެ ކަމެއް އޮޅުވާލަނީ. އަޅުގަނޑެއް ނުބުނަން ވަކި ގޮތަކަށް ވޯޓު ދޭކަށް. ރައީސް ތި ވިދާޅުވީ ހަމަ ރަނގަޅަށް. އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑު މި ބިލުގަ ސާފުކޮށް ކުރު ގޮތަކަށް ދިވެހި ބަހުން ބުނަންޏާ ބުނެފަ މިއޮތީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ކުރެން އަހަންވާނޭ، ރައްޔިތުންގެ މުހިއްމު ކަންކަމުގަ އެބޭފުޅުންނަށް ފެންނަނީ ކިހިނެއްތޯ، ނުފެންނަނީ ކިހިނެއްތޯ؟ އެ ވާހަކަ ވަރަށް ސާފު، ވަރަށް ކުރުކޮށް މި ބުނީ. މިސާލަކަށް ދޮންފަނު މީހުން އެބުނާ އެ ފަރެއްތޯ ފަޅެއްތޯ ތަނެއް ހިއްކާ ކަމަށް ވަންޏާމު، މިހާރު މި ބިލު އެއްގޮތުން ބާ އަތޮޅު ރައްޔިތުން ކާރި އެހިދާނެ ސަރުކާރަށް. މި މަޖިލީހުން ފާސްކޮށްގެން އެހިދާނެ. ފެންނަނީ ކިހިނެއްތޯ؟ މި ބިން ހިއްކަން ވީތޯ؟ މި ފަރު ހިއްކާއިގެން ފީނާ މީހުންނަށް ގެއްލުމެއް ވޭތޯ؟ ނޫނީ ޑައިވަރުންނަށް ގެއްލުމެއް ނުވޭތޯ؟ އެކަންކަން ކުރީމަ ވަރަށް ސާފު މި ބިލު. ވަރަށް ސާފު. މި ބިލެއްގަ ނެތް. ރިޔާސީ ދައުރެއް މި ސަރުކާރަކުން ނުދަންމާނެ. އަޅުގަނޑުމެން ތާއީދެއް ނުކުރާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަކޮށް ތާއީދެއް ނުކުރާނެ. ރިޔާސީ ދައުރު މިއުޅެނީ ކުރުކޮށްލަން. މަޖިލީހުގެ ދައުރުސް މިއުޅެނީ ކުރުކޮށްލަން. މިހާރު ކުރިއަށް އޮތް ދުވަސްތަކުގަ. އަނެއްކާ މިވެސް އޮޅުވާ ނުލާތި. މި ކިޔަނީ މިއަންނަ ފަހަރު ރިޔާސީ އިންތިޚާބާ މަޖިލީސް އިންތިޚާބާ އެއްކޮށްލާ ވާހަކަ. ކުރިއަށް އޮތްހާ ތާނަކު މަޖިލީސް ކުރުކުރާ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އެ ޤުރުބާނީ ވާހޭ މިތިބީ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން މިތިބީ ކުރީގެ މެމްބަރުންނަށް ވެސް މިހާރު މެމްބަރުން ސިނާޔަތްތައް ވެސް ކަނޑައަޅަން ތައްޔާރަށް. އެކަމް އެމްޑީޕީ މެމްބަރުންނަށް ކެރޭނެތަ މިކަން ކުރަން؟ ތިބޭފުޅުން ދިޔަ 1 ލައްކަ ރުފިޔާ މުސާރަ ހަދާފަ ވެސް. ތިބޭފުޅުން އުޅުނީ ކޮމިޓީ އެލަވަންސް ވެސް 40 އަށް ބޮޑު ކުރަން ވެސް. މި ހުރިހާ ކަމެއް ކުރީ މިބޭފުޅުން، އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން، ވާހަކަކޮޅު އެމްޑީޕީއަށް ފުރުސަތު ދެމުން ކުރުކޮށްލާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް ކޮމިޓީން ފޮނުވާފައިވާ ރިޕޯޓަށް އަޅުން ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އަދި މި ބިލަށް އަޅުގަނޑު ވަރަށް ފުރިހަމަޔަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ގާނޫނު އަސާސީއަށް 17 އަހަރު ފުރިގެން ދިޔައިރުގަ ހަގީގަތުގަ މި ގާނޫނަކީ ގެނެވިފަ އޮންނަން ޖެހޭނެ، އަދި ފާސް ވެފަ އޮންނަން ޖެހޭނެ ގާނޫނެއް ކަމަށް މި ކަނޑައަޅަން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ހިޔާލާ ރައްޔިތުންގެ ވޯޓު ނެގުމުގެ އާއްމު ގާނޫނެއް އޮންނަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީގެ ހަ ތަނެއްގަ އެބަ ބަޔާންކުރޭ. ވަކިން ހާއްސަކޮށް ގާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާގެ، ގާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާގެ ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ގޮތުގަ، ދިވެހިރާއްޖޭގެ ސަރަހައްދު ކަނޑައެޅުމާ ގުޅޭ ގޮތުން މި އެބަ އޮވޭ ރައްޔިތުންގެ އާއްމު ހިޔާލު ހޯދަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން އުފެދޭ ސުވާލަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ދިވެހިރާއްޖޭގެ ކަނޑުގެ ބައެއް ސިޓީއަކުން ވިއްކާލީ. އިނގޭތޯ؟ ހަގީގަތުގަ ސިޓީއަކުން ވިއްކާލީ. މި ނުކުރެވޭނެ ކަންކަން. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް؟ މި ގާނޫނު ވުޖޫދު ވެފަ އޮތް ނަމަ، އެއީ ރައްޔިތުންގެ ހިޔާލު ހޯދަން ޖެހޭނެ އިނގޭތޯ އެ މައްސަލާގަ. އެހެންވީމަ، މިފަދަ ކަންކަން އެމްޑީޕީގެ ވެރިކަމުތަކުގެ ތެރޭގަ ހިނގާފަ ވާކަމެއް މީ އިއްޒަތްތެރި އަޅުގަނޑުމެން މަޑުކޮށްލަދެއްވޭތޯ. ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު މިއަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ކަނޑައަޅާފަ އޮވޭ، ކަނޑައެޅިގެން ރައްޔިތުންގެ މަޖިލީހަށް އިތުރުފުޅު ނެހެއްދެވޭނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، ސަރުކާރެއްގަ ގައުމުގެ ބައެއް ވިއްކާލައިގެން އުޅޭ ކަމަށް ވާހަކަ ދެކެވޭއިރު، އިއްޒަތްތެރި ރައީސް އިންޓަވީން ކުރައްވަން ޖެހޭނެ. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުގަ، ވަކި ކަނޑައެޅިގެން މި ވަކި ސަރުކާރަކަށް އޮޅުވާލުމެއް ނުދައްކާ، އެއީ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ދެކެވޭ ވާހަކައެއްކަން އަލިއަޅުވާލެއްވި. ނިޒާމީ ނުކުތާއެއްކަމަކަށް ބަލައެއް ނުގަންނަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސިޓީއަކުން ރާއްޖޭގެ ބައެއް ވިއްކާލި އިނގޭތޯ؟ ސިޓީއަކުން، އެ ސިޓީގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން ބައެއް ގެއްލިގެން ދިޔައީ. މި ގާނޫނު ވުޖޫދުވެފަ އޮތްނަމަ އިއްޒަތްތެރި ރައީސް މިކަން ނުކުރެވޭނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ފޯޅަވަހީގެ ވާހަކަ މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، ޔޫރަޕްގެ ވާހަކަ، ޔޫރަޕްގެ ވާހަކަ. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޑުމަޑުން އަޑުއައްސަވަން އިންނެވުން ވަރަށް ބޮޑަށް އެދެން. ގަވާއިދަށް ހުރުމަތްތެރި ކުރެއްވޭތޯ. ކުރިއަށް ގެންގޮސްދެއްވާ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. މީކާއިލުމެން ގިނައިން އުޅެނީ ޔޫރަޕުގަ. ޔޫރަޕުގަ އާއްމު ހިޔާލު ރައްޔިތުންގެ މެދުގަ ހޯދަމުން ދާ ގޮތް މި ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވަން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، ފިންލެންޑުގަ މިއަހަރު އެކަނި 17 ވޯޓު ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ނަންގަވައިފި. ޔޫރަޕުގަ. މީ އެކަމު ޔޫރަޕުން ކިޔަވާ ވިދާޅުވަން ވަޑައިގެން ތިއްބެވި ބޭފުޅުން. ޔޫރަޕުގަ މިކަން ހިނގާ ގޮތެއް ނޭނގޭ އިނގޭތޯ. އެހެންވީމަ ދަންނަވަން ބޭނުންވަނީ އިއްޒަތްތެރި ރައީސް، ޔޫރަޕްގެ ވާހަކަ ދައްކަން ޖެހޭ، ޔޫރަޕްގެ ޑިމޮކްރަސީތަކުގެ ރައްޔިތުންގެ އާއްމު ހިޔާލު ހޯދާ ގޮތުގެ ވާހަކަ ދައްކަން މިއަދު ދެކޮޅު ހައްދަވާ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މަޑުމަޑުން ރީއްޗަށް އިއްޒަތްތެރި މެމްބަރުން ދައްކާ ވާހަކަ އަޑުއައްސަވަން ތިއްބެވުން ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވައިގެން މަޑުމަޑުން އިންނަވާ އިނގޭތޯ. ދާއިރާގެ މެމްބަރު. އަޅުގަނޑަށް އެނގޭ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު ވަރަށް އަސަރު ކުރާނެކަން އިނގޭތޯ. އިއްޒަތްތެރި ރައީސް، މީގެން އެނގެނީ އަޅުގަނޑުމެންގެ ރައީސާ އަޅުގަނޑުމެންނާ ވާދަކުރުމުގެ ހިތްވަރު އެމްޑީޕީގެ ނެތްކަން އިއްޒަތްތެރި ރައީސް. ހިންގަވާ، ހިންގަވާ އިއްޒަތްތެރި ރައީސް، ރިޔާސީ އިންތިހާބު އައުމުގެ ކުރިން، ހިންގަވާ ރިޔާސީ އިންތިހާބު އައުމުގެ ކުރިން މަޖިލިސް އިންތިހާބާ ރިޔާސީ އިންތިހާބާ ބާއްވާނީ އެއްކޮށްތޯ ނޫނީ ވަކިންތޯ ބަލާލަން. ރައްޔިތުން އެކަމަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާ. މިއަދު މި ގާނޫނު އަންނާތީ ބިރުން އުޅެނީ އިންތިހާބުތަކުން ބަލިވެދާނެތީ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ކިބައިން ކަމެއްގަ އޮޅުންފިލުވަން ބޭނުން ނުވާކަން، ރައްޔިތުންގެ ހިޔާލު ހޯދަން ކަންކަމުގަ ބޭނުން ނުވާކަން، ރައީސް މުއިއްޒު ބޭނުންފުޅުވަނީ ދިވެހިރާއްޖޭގެ ކޮންމެ ބަދަލެއް ދިވެހި ނިޒާމުގެ ތެރެއަށް، ގާނޫނީ ނިޒާމުގެ ތެރެއަށް ގެންނައިރު، ރައްޔިތުން އެކަމާ ދެކެވަޑައިގަންނަވާ ގޮތަކީ ކޮބާކަން ސާފުކުރަން އެމަނިކުފާނު ބޭނުންފުޅުވަނީ. އެހެންވީމަ، 17 އަހަރު ވަންދެން ނެހެދި އޮތް ގާނޫނެއް އެމަނިކުފާނު ދިވެހި ސަރުކާރުގެ ފަރާތުން މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މީގެން އެނގެނީ އެމްޑީޕީގެ ހިތްވަރު ނެތްކަން، ރިޔާސީ ދައުރު ކުޑަކުރުމުގެ ހިތްވަރެއްވެސް ނެތްކަން، އިންތިހާބުތަކާ ވާދަކުރުމުގެ ހިތްވަރެއްވެސް ނެތްކަން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އިރާދަފުޅު ކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ ދިވެހި ރައްޔިތުން މިކަންކަމާ ދޭތެރޭ ތާއީދު ކުރައްވާނެ. ދިވެހި ރައްޔިތުން ބޭނުންފުޅުވަނީ ކޮންމެ ކަމެއް ނިންމާއިރު، ކޮންމެ ކަމެއް ދިވެހި، އެއީ ދިވެހިރާއްޖޭ ސަރަހައްދު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ގާނޫނު އަސާސީގެ މި ދެންނެވި 39 މާއްދާގެ މައްޗަށް އެކުލެވޭ މި ބިލުގަ ގާނޫނުއަސާސީގެ ހަ ތަނެއްގަ، ހަ މާއްދާއެއްގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށް ބަޔާންކޮށްފަ ވީ ހިނދު، މި ހިޔާލު ހޯދުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ނުދޭން އެމްޑީޕީން ކުރާ މަސައްކަތް މިއަދު މި އިއްޒަތްތެރި މަޖިލީހުގަ ފެނިގެން މި ދަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަރަށް ބޮޑަށް މިއަށް ތާއީދު ކުރަން. މި ބިލު ޖެހޭ އެބަ ފާސްވާން. މި 17 އަހަރު ވަންދެން ނުވެ އޮތް ކަމެއް މި ބާރު ރައްޔިތުންގެ އަތްމައްޗަށް ދިނުމަކީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ ބޮޑަށް ބޭނުންފުޅުވާ ކަންތައް. މިކަންކަމާ ކެރިގެން ކުރިމަތިލާ މި ނިޒާމުގެ ތެރެއިން ވާދަކޮށްގެން ރައްޔިތުން ބޭނުންވާ ގޮތަކީ ކޮބާކަން ހޯދޭނެ ގޮތް އަޅުގަނޑުމެން ފަހިކޮށްދޭން ޖެހޭނެކަން ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް ކޮމިޓީ ދިރާސާކޮށް ނިމި ރިޕޯޓަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. މި ބިލަކީ މި ދިވެހި ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ބިލެއް. ދިވެހި ރާއްޖޭގެ އެކި އެކި ބޮޑެތި މުހިއްމު ކަންތައްތައް ނިންމުމުގަ އެކި އެކި ސަރުކާރުތަކުން މިހާތަނަށް ކަންތައްތައް ކޮށްފަވާ ގޮތަށް ބަލާއިރު، މި ބިލު މިއަދުން މިއަދަށް ނިންމުމަކީ މުހިއްމު ކަމެއް. އެއީ ރައްޔިތުންނާ ނުލާ، ރައްޔިތުންގެ ބަހެއް ނެތި، ރައްޔިތުންގެ މުހިއްމު ކަންތައްތައް ސަރުކާރުތަކުން ނިންމާފަވާކަން އަޅުމެންނަށް ފެންނަން އެބައޮތް. މިބާވަތުގެ ކަންތައްތައް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް، ރައްޔިތުން އެދޭ ގޮތަށް ކުރައްވަމުން ގެންދަވާތީވެ، އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރައީސަށް ޝުކުރު ދަންނަވަން. މިއިން ކޮންމެ ކަމެއްގެ މި ރައްޔިތުންނާ ހަމައަށް މިދާއިރު މިއިން ކޮންމެ ކަމެއްގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަމިއްލަ މަސްލަހަތު އުނި ކުރައްވާފަ އެމަނިކުފާނު މިކަންތައްތައް ރައްޔިތުންނަށްޓަކާ ކުރައްވާތަން އަޅުގަނޑު މި ފެންނަނީ. މިސާލަކަށް މި ބިލުން ބަލާލާއިރު، ދިވެހިރާއްޖޭގެ މި ރިޔާސީ އިންތިހާބުގަ ނެގޭ ވޯޓް ނޮވެމްބަރު 11އާ ހަމައަށް ކުރުކޮށްލައިފިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު ކުރުވެގެން މިދަނީ. ހަމައެއާއެއްކޮށް ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ މަޖިލީހުގެ ދައުރު ވެސް ކުރުވެވޭ ގާތްގަނޑަކަށް 6 މަސް ދުވަހަށް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދައުރު ދަންމަން ނޫނިއްޔާ ރިޔާސީ ދައުރު ދަންމަން ކޮށްގެން އުޅޭ ކަމެކޭ ބުނުމަކީ މީ އެއްގޮތަކަށް ވެސް ގަބޫލު ކުރެވޭ ވާހަކައެއް ނޫން. އެއީ ހަގީގަތާ ޚިލާފު ވާހަކައެއް. ހަމައެއާއެކު އަޅުގަނޑު ދަންނަވާލާނީ މި މައްސަލަތަކަށް އަޅުމެން ރިއާޔަތް ކުރާއިރު، ކޮންމެހެން އަޅުމެން ކުރަންޖެހޭ ކަމެއް މުޅި ދައުލަތަށް ނުބައްދަލުވަރުގެ ޚަރަދުތަކެއް ވެސް މި އިންތިހާބުތަކުގަ ހިނގާ. އެހެންވީމަ، މުޅި ސަރުކާރު އަދި ދިވެހި ހުރިހާ ރައްޔިތުން، ދިވެހިރާއްޖޭ ހުރިހާ މުއައްސަސާތައް އަބަދު އިންތިހާބުތަކަށް ތައްޔާރުވެ، ތައްޔާރުވެ ތިއްބަ 5 އަހަރުގެ ދައުރު ނިމިގެން ދަނީ. އެހާ ގިނަ ހަރަދުތައް ވެސް މީގެ އެބަ ހިނގާ. ކައުންސިލް އިންތިހާބު، ލޯކަލް ކައުންސިލް އިންތިހާބުގެ މި ބައި އިލެކްޝަން، ރައްޔިތުންގެ މަޖިލީހުގެ އިލެކްޝަން، ބައި އިލެކްޝަންތައް، ރައީސުލްޖުމްހޫރިއްޔާ މިހެން ގޮސް އަބަދު މުޅި ދިވެހިރާއްޖޭގެ ދައުލަތުގެ އާމްދަނީގެ ބޮޑު ބައެއް ކެމްޕޭނުތަކަށާ، މި ކެމްޕޭން ބޭނުންކުރާ ވަސީލަތްތައް ހޯދުމަށާ، މިކަންކަމަށް ހަރަދުކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ފެންނަ ބަޔަކު މިތަންތަނަށް އިންތިހާބު ކުރުމަކީ އެ ރައްޔިތުން ކުރަންޖެހޭ ކަމަކަށް ވާތީވެ، ރައްޔިތުން ބޭނުންވަނީ ކޮން ގޮތެއްތޯ ބަލަން ބެލުމަށްޓަކާ އާއްމު އިންތިހާބަށް މި ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓަކަށް ދިޔުން އެއީ އަޅުގަނޑު ހަމަ އަބަދުވެސް ތާއީދު ކުރާ ކަމެއް. އެހެންމަ މި ބިލުގަ މިއޮތީ ރައްޔިތުންނަށް ފެންނަ ގޮތް ރައްޔިތުން ވިސްނާވަޑައިގެންފަ ސަރުކާރަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް މި އިންތިހާބުގަ ވިދާޅުވެދެއްވަންވީ ތިމަންނަ ބޭނުން މިގޮތަށޭ. އެގޮތަށް އޮންނާނެ. ދެން ބައެއް ބޭފުޅުން މީގެ ކުރިން ވާހަކަފުޅު ދައްކަވަން ވިދާޅުވި ވަރަށް ބޮޑު ތެދުފުޅެއް. މިކަހަލަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓެއް ނެގޭ ގޮތް ނެތުމުގެ ސަބަބުން ބައެއްކަހަލަ ކަންތައްތަކުގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ވެފަ އެބަހުރި. އޭގެ ބައެއް ދެންމެ އަޅުމެންގެ ޕީޖީ ލީޑަރ ވިދާޅުވި ހޯޅޯށިގެ ބައެއް ދޫކޮށްލުން. އެއީ ވިއްކާލިނަމަވެސް، އަދި ދޫކޮށްލިނަމަވެސް، ހިލޭ ހިސާބަށް ދިނީނަމަވެސް، ކޮންމެ ގޮތަކަށް ދިނަސް، ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ބޮޑު ބައެއް އޮތީ ދޫކޮށްލެވިފަ. ދެން މިއަދު ބަޔަކު އެ ހޯދަން މަސައްކަތް ކުރަން ޖެހޭ ޖެހުމުގަ އެތައް ބައިވަރު މަސައްކަތެއް ކޮށް، އެތައް ބައިވަރު ހަރަދުތަކެއް ވެސް ކުރަން ޖެހޭ. އެހެންވީމަ، އެ ދުވަހު ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓެއް ނަގައިގެން އެކަން ކުރެވުނު ދިވެހި ރައްޔިތުންގެ ތެރެއިން 99% ރައްޔިތުން އެވަގުތު ސަރުކާރު ބުނާ ތިކަން ނުކޮށްގެން ނުވާނެ ތިގޮތަށް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މިއަށް ތާއީދުކުރާ ވާހަކަ ވަރަށް ބޮޑަށް ދަންނަވަން. އަޅުގަނޑު ދަންނަވާނީ މި ޚިޔާލު ހޯދުމުގެ، ރައްޔިތުންގެ ޚިޔާލު ހޯދަން ރައްޔިތުން ކާރިއަށް ގޮސް ރައްޔިތުންނަށް ފެންނަ ގޮތެއް އެހުމާ މި ދެކޮޅު ހަދަން ޖެހޭ އެއްވެސް ސަބަބެއް އަޅުގަނޑު މި ޑިމޮކްރަސީގެ އެންމެ މުހިއްމު އެއް އަސާސް. ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުން ގާތުން ރައްޔިތުން ބޭނުންވާ ގޮތް އެހުމަކީ. އެހެންވީމަ އިލެކްޝަން ކޮމިޝަނަކުން މިކަހަލަ ކަމެއް ރައްޔިތުންނަށް ފެންނަނީ ކޮން ދެން ވިދާޅުވެއްޖެ އިންތިހާބުތައް ދަންމާ ކުރުވަނީ. ރިޔާސީ ދައުރުވެސް ކުރުވަނީ، ރައްޔިތު މަޖިލިސް އިންތިހާބުވެސް ކުރުވަނީ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މިހާ ދަންނަވާލީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓަށް އަޅުގަނޑު ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މިފަދަ މުހިއްމު ބިލެއް ސަރުކާރުގެ ފަރާތުން ފޮނުވާ އަދި މިހާ ފުރިހަމަކޮށް މިކަން ކުރެއްވީތީ، އަދުގެ ސަރުކާރަށް އަދި މިނިވަން މުއައްސަސާ ކޮމިޓީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނާ ގުޅުންހުރި ކޮންމެ ކަމެއް، ރައްޔިތުންނާ ގުޅުންހުރި ކޮންމެ ކަމެއް ކުރައްވަން ވާނީ ރައްޔިތުންގެ ލަފަޔާ މަޝްވަރާ ހޯއްދަވައިގެން. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓު ވަގަށް ނެގޭނެ ކަމަކަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން މިއަދުވެސް ބޭނުންވަނީ ރަށު ތަރައްގީގެ ކަންކަން ވެސް ރައްޔިތުން ބޭނުންވާ ގޮތްގޮތަށް ކުރިއަށް ގެންދަން އިއްޒަތްތެރި ރައީސް. ގައުމުގެ މިފަދަ މުހިއްމު ބޮޑެތި ކަންތައްތައް ނިންމާ ރައްޔިތުންގެ ޚިޔާލު ހޯދާ، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އެއްގޮތަށް ކަން ކުރުމަކީ ރައްޔިތުން އަބަދުވެސް އެދޭ ގޮތް. އެހެންވީމަ އަޅުގަނޑު މި ބިލަށް ތާއީދު ކުރަނީ، މީ ވަކި ފަރާތަކަށް ޖެހިގެން އަޅުގަނޑު ދެންނެވި ވާހަކައެއް ނޫން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި ޗުއްޓީ ތެރޭގަ ދާއިރާގެ ރަށްތަކުގަ އުޅެލާފަ މިއައީ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ކަންތައްތަކުގަ. ދާއިރާގެ ތިން ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ފައްޓަވާފަ ހުރި މަޝްރޫއުތަކާ ދޭތެރޭގަ ދާއިރާގެ ރައްޔިތުން އުފާކުރޭ، ހިތްހަމަޖެހޭ. އެހެންނަމަވެސް، އެ މަސައްކަތް ޕްރޮޖެކްޓެއްގެ ސިފައިގަ ރަނގަޅަށް ނުހިނގާތީ ވަރަށް ބޮޑަށް ރައްޔިތުން ތިބީ މާޔޫސްވެފަ. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ ދާއިރާގެ ރައްޔިތުން އެދެނީ، ދާއިރާގެ ރައްޔިތުން އެދެނީ، ދާއިރާގެ ކޮންމެ ރަށެއްގަ، އެއީ ވެލިދޫ ވިޔަސް، ފޮއްދޫ ވިޔަސް، ޅޮހި ވިޔަސް، އަދި ދެން ހުރި ރަށްރަށް ވިޔަސް، އެ ކޮންމެ ރަށެއްގަ ފެށިފަ ހުރި ތަރައްގީގެ މަޝްރޫއުތައް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންގޮސް ނިންމާލުން. ރައްޔިތުންނަށް އެ ތަންތަނުގެ ޚިދުމަތް ލިބިގެން ދިޔުން އިއްޒަތްތެރި ރައީސް. މިވަގުތު ވެސް އަޅުގަނޑު ބަލާލާއިރު، ނޫނު ޅޮހީގަ ފެނަކަ ކޯޕަރޭޝަނުން ޕްރޮޖެކްޓަށް އެބަތިބި އިއްޒަތްތެރި ރައީސް ގާތްގަނޑަކަށް 30 ކޮންމެސް ވަރެއް މުވައްޒަފުން ނަގާފަ. ބަރާބަރު. ރަށެއްގެ އެހެން ރަށުގަ ތިބޭ ބަޔަކަށް ވަޒީފާ ލިބުނީމަ އާއިލާތަކަށް ވެސް އުފާވެރިކަން އެބައާދޭ. އާއިލާގެ ފުދުންތެރިކަމަށް ވެސް އޭގެން ނަފާކޮށް. އެކަމް ޕްރޮޖެކްޓު މަސައްކަތް ކުރާނެ ހަމަ ހިލަ، ހިލަވެލި، ދަގަނޑު، ސިމެންތި އެކެއްޗެއް ވެސް ނެތް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިކަންތައްތަކަކީ ރައްޔިތުންގެ މި ހިޔާލު ހޯދުމުގެ ތެރެއިން އަޅުގަނޑާ ފެންމަތިވި ކަންތައްތައް ވީމަ އަޅުގަނޑަށް އަޅުގަނޑު ދާއިރާގަ މި ހޭދަކުރެވުނު ދުވަސްތަކުގަ ދާއިރާގެ ރައްޔިތުންގެ ވިސްނުން ހުރި ގޮތް ހިއްސާ ކޮށްލެވުނީ. ޖުމުލަ ގޮތެއްގަ މި ބިލަށް އަޅުގަނޑުގެ ޕާޓީ އެމްޑީއޭ އަދި އަޅުގަނޑު މިއަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުންދާ ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ވޯޓާ ގުޅިގެން ކޮމިޓީން މި ގާނޫނަށް ކޮމިޓީން ނިންމާފަ މި ރިޕޯޓުގަ އެބަހުރި ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ ސަރުކާރަށް ނިސްބަތް ނުވާ ހަމަ އެކަނި މެމްބަރު ދެންމެ ފާހަގަކުރެއްވި، އަދި މި ފްލޯގަ އެ ފާހަގަކުރެއްވި، ކޮމިޓީ ސްޓޭޖުގަ އެބޭފުޅާ ވެސް ފާހަގަކުރެއްވި، ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ކަންބޮޑުވުންތަކެއްގެ ވާހަކަ. އެހެން ނަމަވެސް، ސަރުކާރުގެ ސުޕަ މެޖޯރިޓީއާ އެކީގަ އެޔަށް އެއްވެސް ކަހަލަ، އެއްވެސް ވަރަކަށް ރިއާޔަތް ނުކޮށް، ކޮމިޓީގެ ރިޕޯޓު ނިމިގެން ދިޔައީމަ، އެއީ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތަކެއް އިއްޒަތްތެރި ރައީސް. ހަމަ އެއާއެކީގަ، މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ތަމްސީލް ކުރައްވާ ލީޑަރު ދެންމެ ވިދާޅުވީ ވަރަށް ބައިވަރު ކަންބޮޑުވުންތަކެއްގެ ވާހަކަ. އޭގެ ތެރޭގަ އެމްޑީޕީ މެމްބަރުން މިނިވަން މުއައްސަސާ ކޮމިޓީގަ ބަޔަކު ވައްދަން ތަޅައިގަންނަން އެ ވާހަކަ ދެއްކި ވާހަކަ. އެއީ ކޮން މެމްބަރެއްތޯ އަޅުގަނޑު ހަމަ ސުވާލު އުފައްދަން އެބަ ބޭނުންވޭ. އެމްޑީޕީ ކާކުތޯ އެކަން ކުރުވީ؟ ލީޑަރު އެބަ ޖެހޭ، އިއްޒަތްތެރި ރައީސް ވެސް އެބަ ޖެހޭ، އަޅުގަނޑުމެންނާ ހިސާބަށް އެކަން ކުރުވި މީހަކު އެނގެންޏާ އެ ވާހަކަ ގެނެސްދޭން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ އެއްވެސް ދައުރެއް އޭގަ ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ވިސްނުމުގަ މި ވޯޓު ނުދީފިއްޔާ އެމްޑީޕީ މެމްބަރުންނަކީ ރައްޔިތުންނާ ދެކޮޅު ބައެކޭ. މި ބިލްގަ އެބަހުރި އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތަކަށް. އެޔަށް ރިއާޔަތް ނުކުރާތީ އަޅުގަނޑުމެން ވޯޓު ނުދޭނީ. އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މައްސަލައަކީ. ކީއްވެތޯއޭ ކޮމިޓީ ސްޓޭޖުގަ އެޔަށް ރިއާޔަތް ނުކުރީ، އެ ވާހަކަ ނުދެއްކީ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ވޯޓެއް ނުދެވޭނެ. ތިބޭފުޅުން ރައްޔިތުންގެ ހިޔާލު ހޯދަން ރައްޔިތުންނާ އެކީގަ އެ މުހުލަތްތަކެއް ދީފަ، 21 ދުވަހާ 15 ދުވަހުގެ މުއްދަތެއް ދީފަ އެކަން ނުކުރެވޭނެތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެމްޑީޕީގެ ވަގުތު، މި ބަހުސަށް އެމްޑީޕީއަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވީ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓް ނެގުމުގެ ބިލަށް އަޅުގަނޑު ވެސް ތާއީދުކުރާ ވާހަކަ އިއްޒަތްތެރި ރައީސް ދަންނަވާލަން. ރައްޔިތުންގެ ވަރަށް ގިނަ ބަޔަކު އަބަދާ އަބަދު ދައްކާ އެއް ވާހަކައެއް. ރާއްޖެއަކީ އިންތިހާބުތައް ގިނަ ގައުމެކޭ. އިންތިހާބުތައް ވަކިވަކިން ބޭއްވީމަ ދައުލަތަށާ ނުވަތަ ސަރުކާރަށް ކިހާ ބޮޑު ހަރަދެއް ހިނގާ ގައުމެއްގަ މި ގައުމު ވެފަ އޮންނަނީ. އެހެންވީމަ އިންތިހާބުތައް އެކުއެކީގަ އެއްކޮށް ބާއްވިއްޖިއްޔާމު ދައުލަތަށް ނުވަތަ ސަރުކާރަށްވެސް މީގަ ހަރަދުތައް ކުޑަވެފަ ކުރާ މަސައްކަތް ނަތީޖާ މާ ފޮނިވާނެ ކަމަށް. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަކީ ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުން އެދޭ ގޮތަށް ކަންތައް ކުރަން ބޭނުންވާ ސަރުކާރެއް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަން ކޮށްދެއްވަނީ ރައްޔިތުންނަށް، ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ، އަޅުގަނޑަށް އަޑުއިވިގެން މިދިޔައީ، އަޅުގަނޑު މިއަދު މި ކުރާ މަސައްކަތަކީ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް ފާއިދާއަށްޓަކާ ކުރާ މަސައްކަތް. އިންތިހާބުތަކަށް ގިނަ ގައުމެއް، އިންތިހާބުތައް އޮންނަ ގައުމެއް، އިންތިހާބުތަކުގެ ނަތީޖާތައް ނެރެންޖެހޭ ގައުމެއް. އެހެންވީމަ އިންތިހާބުތައް އެކުއެކީގަ އެއްކޮށް ބާއްވާ އިންތިހާބުތަކުގެ ހަރަދުތަކާ ކުރާ މަސައްކަތްތަކުގެ ވަގުތުތައް ކުޑަވެ، ހަރަދުތައް ކުޑަވެގެން ދާނެ އިރާދަކުރެއްވިޔާ މި ބިލުގެ ސަބަބުން. މިއީ ދިވެހި ސަރުކާރު، މިއަދުގެ ސަރުކާރު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ލަފާފުޅާ އިރުޝާދުގެ ދަށުން ކުރައްވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް، ދިވެހިންނަށް ލާބަޔާ މަންފާޔާ ވެރިކަން ކޮށްދެވެނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިކަން ހަޖަމު ނުވެގެން އުޅޭ ބަޔަކު އެބަ ތިބި. އެހެންނަމަސް، އަޅުގަނޑުމެންނަކަށް އެއްވެސް މައްސަލައެއް ނެތް. އަޅުގަނޑުމެންގެ މަސައްކަތަކީ، އަޅުގަނޑުމެން ކުރާ އާދޭހަކީ، ހިނގާށޭ އެކުގަ މަސައްކަތްކޮށްގެން މި ނަތީޖާ ނެރެދޭން. ރައްޔިތުންގެ ލާބަޔާ މަންފާޔާ ކުރާ މި މަސައްކަތް. އާއްމުންގެ ޚިޔާލު ހޯދާގެން، އާއްމު ރައްޔިތުންގެ ޚިޔާލު ހޯދާގެން، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ވެރިކަން ކުރެވޭނީ، ވެރިކަން ކޮށްދެވޭނީ، ރައްޔިތުންގެ ޚިޔާލު ހޯދާގެން. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ، ރައްޔިތުންގެ ކާރިއަށް މިދަނީ، ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނަމަ، ރިޔާސީ އިންތިހާބާ، ރައްޔިތުން މަޖިލީހު އިންތިހާބު، ނުވަތަ ކައުންސިލް އިންތިހާބުތަކާ އެކުއެކީގަ ބާއްވައިފިއްޔާ، ހުރިހާ ގޮތަކުން ދައުލަތަށް ހަރަދު ކުޑަވެ، މާ ފާއިދާ ބޮޑުވާނެކަން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ރައީސް މިކުރައްވާ މަސައްކަތަށް ހުރިހާ ބޭފުޅުން ތާއީދު ކުރައްވާ، ވޯޓް ދެއްވަންވީ. އޭރުން މި ގައުމު ކުރިއަށް ދެވޭނީ. އޭރުން އަހަރުމެންނަށް އަޅުގަނޑުމެންގެ މަސައްކަތު ހާސިލްވޭނީ. ރައްޔިތުން މަޖިލީހަކީ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔާ މަސައްކަތް ކުރާ މަޖިލީހަކަށް ވާނީ. އޭރުން ހަމައެކަނި ތިމާމެން ބޭނުންވާ ގޮތަށް ކަންތައް ނުވީމަ، މިތަނުގަ ހާޖާނު އުފައްދާ، މިތަނުގަ މާރާމާރީ ހިންގާ، މިތަނުގަ އޮންނަ އާދަޔާ ސަގާފަތާ އާދަކާދަޔާ އުސޫލުތައް ބަދަލުކޮށް، ޓައިނާޅާ ގަމީސް ނުލާ އައުމަކީ އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އަޚްލާގީ ޑިސިޕްލިން ހުންނަންޖެހޭނެ. އެ ހިތްވަރާ ފަންވަރު ނެތިއްޔާމު މިތަންތަނަށް އަންނާނެ ކަމެއް ނެތް. ތިމާމެން ބޭނުންވަނީ ކަންނެލި ދޯންޏާ ފިހާރަޔާ މާޓާ އަތުރުކުރި ގަޑިޔާ ބޭނުންކަމަށް ވަންޏާ މިތަންތަނަށް އައިސްގެން އެގޮތަކަށް ނޫން މަސައްކަތް ކުރަންވީ ރައްޔިތުންގެ ލާބަޔާ ރައްޔިތުންގެ މަންފާޔަށްޓަކާ. މި ބިލުން މި ދައްކައިދެނީ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔާ ވެރިކަން ކޮށްދޭނެ ވެރިޔަކު މި ގައުމުގަ މިހާރު އެބަހުރިކަން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މަސައްކަތަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހުރި މަސައްކަތެއް ކޮށްދިނުން. އެއީ މިއަދު މި ކުރާ މަސައްކަތް. މިކަމުގަ އެންމެން އެކުގަ އަތުގުޅާލާގެން ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ލާބަޔާ މަސައްކަތް ކޮށްދިނުމުގަ މި މަޖިލީސް އެކުގަ ނުކުންނަންވީ. މި އެ ދުވަސް އައިސް ޖެހުނީ އަޅުގަނޑު މި ތިބީ އެކަމުގަ ޖާނާ މާލުން ގުރުބާންވާން. އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނަން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެދިލައްވާ ގޮތަށް އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނީ. މި ހުރިހާ ރައްޔިތުން މި ލާބަޔާ މަންފާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މި ދެވަނަ ފުރުސަތެއް އަޅުގަނޑު މި ހޯދާލީ އިއްޒަތްތެރި ރައީސް މި ރައްޔިތުންގެ މި ޚިޔާލު ހޯދުމުގެ ވޯޓެއް ނެގުމުގެ މި ބިލަކީ އަސްލު ވަރަށް މުހިއްމު ބިލެއް. އެމްޑީޕީގެ ފަރާތުން މި އެމްޑީޕީ ވާހަކަ ދައްކަން ޖެހެނީ އެމްޑީޕީއަކީ ރާއްޖޭގަ އޮތް ސިޔާސީ ދެވަނައިން އޮތް އެންމެ ބޮޑު ޕާޓީ. އެއްވަނައެއް ނޫން، ދެވަނަ. މި އެ ޕާޓީގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވި އިއްޒަތްތެރި މެމްބަރުން މި ބިލާ ބެހޭ ގޮތުން ވާހަކަފުޅު ދެއްކެވިއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ބިލު ރަނގަޅަށް ދިރާސާ މިހާ ގިނަ ދުވަސް ދިޔައިރުގަ ވެސް ދިރާސާ ކުރައްވާފަ ނެތްކަން. އެބޭފުޅުންނަކަށް ވިދާޅެއް ނުވެވުނު ބިލަށް ވޯޓް ނުދޭނެ މައިގަނޑު ބިލުގަ ފާހަގަކުރެވޭ އެއްވެސް ސަބަބެއް ހާމައެއް ނުކޮށް. ހަމައެކަނި މި ދައުރު ދަންމާ ވާހަކަ. އަޅުގަނޑު ދަންނަވާލަން މި ބޭނުންވަނީ މި ބިލު އޮތްގޮތުން ރިޔާސީ އިންތިޚާބާ ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބު މިހާރު ބާއްވަން އޮތް މުއްދަތަށްވުރެ މި ކުރަނީ ކުރޭ. ކުރު ކުރުމުގެ ސަބަބުން ދައުލަތުގެ ބަޖެޓަށް އިއްޒަތްތެރި ރައީސް 70 މިލިއަން ރުފިޔާ، 70 މިލިއަން ރުފިޔާ ސަލާމަތް ކުރެވޭ. އެހެންމަ ދިވެހި ރައްޔިތުންނަށް މިއަދު ވަރަށް ސާފުވާނެ އެމްޑީޕީއަކީ ޚަރަދު ކުޑަކުރުމުގެ ސިޔާސަތު ޒައްރެއްގެ މިންވަރުސް މި ޤައުމަށް ބޭނުންވާ ސިޔާސަތެއް އޮތް ބައެއް ނޫންކަން. މި ނަންގަންނަނީ 70 މިލިއަން ރުފިޔާ ސަލާމަތް ކުރެވޭ ވާހަކަ ރިޔާސީ އިންތިޚާބާ ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބު މިއަންނަ ކުރިއަށް އޮތް ތާގަ އެއްކޮށްލީމަ. އެކަން ކުރަން އެއްބަސް ނުވާ ވާހަކަ މި ބޭފުޅުން އެ ބުނަނީ. މިއަދު ރައްޔިތުންނަށް ސާފުވާނެ މި ގައުމު މިއޮތް ހާލަތަށް ގެނައީ ކޮން ބައެއްކަން. މި ގައުމު މިއަދު މިއޮތް ހާލަތަށް ގެނައީ ކޮން ބައެއްކަން ސާފުވާނެ. 2023 ވަނަ އަހަރު ރިޔާސީ އިންތިޚާބު އެމްޑީޕީއަށް ކާމިޔާބުވީ ނަމަ، އިއްޒަތްތެރި ރައީސް، މިއަދު މި ރާއްޖޭގެ ރައްޔިތުން ތިބޭނީ ކަނު އަނދިރީގަ ނުކައި ނުބޮއި ބަނޑަށް. އެހެންވީމަ އިތުރަކަށް ނުދައްކާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ބިލުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަން އެދިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ނިމިއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ހުށަހަޅުއްވާފައިވާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވުން. އާދެ، މިހާ ހިސާބުން މި އެޖެންޑާގަ މިއަދަށް ކަނޑައެޅިފައި ހުރި މަސައްކަތްތައް މިވަނީ ނިމުމަކާ ހަމަޔަށް އައިއްސަ. އެހެންވީމަ އަޅުގަނޑު މިހާ ހިސާބުން ޖަލްސާ މި މެދުކަނޑާލަނީ. މިއަދު 11 ޖަހާއިރު މި އަޅުގަނޑުމެން މި ބަހުސް ނިންމާލި ރިޕޯޓަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަމުން، މިހާ ހިސާބުން މިއަދުގެ ޖަލްސާ މި މެދުކަނޑާލަނީ. ދެން ޖަލްސާ ފެށޭނީ 11 ޖަހާއިރު، 11 ޖަހާއިރު އޮންނާނީ ރިޕޯޓަށް ވޯޓަށް އެހުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.